네, 저는 지금 우리 선배를 만나기 위해서 지금 엘리베이터 앞에 탑승했습니다. 여기는 대전지방법원 앞에 있는 법조 빌딩 2층으로 좀 향하고 있는데요. 2층에 법무법인 청인이라고 얼마 전에 다시 법인으로 출발했어요. 우리 정기성 선배 잠시 만나보도록 하겠습니다. 예, 여기가 보이네요. 법무법인 청인 대표 법무사 정기성 선배를 잠시 만나러 왔습니다. 자, 선배님 안녕하세요. 네? 네. 자, 지금 이렇게 사무실에 들어와 있습니다. 오늘은 우리 선배 만나서 또 제가 유튜브 개설한 얘기도 좀 하고 또 차 한잔 마시려고 잠시 왔습니다. 형님, 예, 오래간만입니다. 예, 네. 이러다 잠깐 들어온 거야? 예, 잠깐. 뭐 차 직접 주시려고? 예? 법무사님이? 쌍화차. 쌍화차 좋죠. 쌍화차 좋아. 저 지금 이렇게 차 준비해 주시는 이곳까지 들어왔습니다. 우리 정 선배님 좀 만나고 있는데 자연스럽게 그냥 하십시오. 형한테 또 하나 뭐 보고도 하고 내가 좀 요새 하나 보고 한다고 그랬잖아요. 지금 조금 전에 전화 드리면서 지금 제가 유튜브 저 채널 하나 개설해서 방송도 하고 있고 그래요. 그런 것도 홍보도 좀 하고 또 형 이게 법무사 법인으로 출발한 거 또 축하도 좀 하고 그러려고 왔어요. 또 하나 타오시고 얼굴이 더 좋아지셨네. 그래요? 네. 저는 어떤 것 같아요? 저도 새해 들어서 우리 참 처음 뵈네. 형 늦었지만 새해 복 많이 받으시고. 오늘이 벌써 새해 들어서 오늘 20일 아니요? 설날 그냥 앞두고 있으니까 예, 잘 있어요. 형수는? 잘 있어. 아이고 그러셨구나. 이렇게 혼수 우리 법무사님께서 저한테 지금 오늘 쌍화차 한잔 타주시고 계세요. 나오시죠 뭐. 예. 아이고 우리 직원분들도 계시고 예, 고맙습니다. 앉으세요. 예. 형 핸드폰 어디 있어요? 핸드폰 한 번만 가져봐. 자, 이제 우리 법무사님한테도 제 이우경 유튜브 채널 이렇게 한번 홍보도 좀 하고 직접 구독 이렇게 받으려고 이렇게 왔습니다. 유튜브 들어가서 제 이름 이우경 하나만 좀 이렇게 검색해 보세요. 네, 여기 앉으셔도 여기 있어요. 네. 우경? 네, 이우경. 이우경. 네, 네. 검색으로. 어우, 자, 따뜻하게 좋네. 정주와. 이게 그냥 생 라이브로 어떤 저 편집도 없고 있는 그대로 그냥 우리 생을 보여주듯이. 이우경. 거기 쳐봐. 이게 나오면 어떻게 이게 나오죠? 그럼 구독을 꾹 누르면 구독 좀 됐지? 이렇게 들어가면 지금 이렇게 있잖아. 이렇게 막 방송 가서 인터뷰도 하고 손님들 만나 일상 소소한 이야기부터 시작해서 또 제가 형 시 읽어주고 이런 거 알잖아. 시 이런 거 이렇게 하게 된 게 제가 얼마 전에 53만 정도 되는 유튜버를 만났어. 그래서 그냥 갑자기 그냥 아직 편집도 못하고 그러니까 이렇게 손님하고 인터뷰 이런 것들 그냥 하게 됐어. 한번 축하 인사는 한번 해줘 여기다. 뭐라고 하는 거야? 아니 이제 이우경 유튜브 우리 후배. 사랑하는 우리 우경 후배 유튜브 채널 개설을 축하하네. 좋은 구독 인원 많아가지고 이제 한 이제 180명 정도 됐어. 세상을 참 편하고 이로운 일 해서 앞으로 건강하게 행복하게 주위 사람들을 잘 이렇게 해줬으면 좋겠어. 네, 오래간만에 형 얼굴 보니까 역시 착한 눈빛, 선한 미소가 그대로 살아있네. 자, 여기서 마칠게요. 형하고 인터뷰는. 감사합니다. 네.